วัสดีค่ะพี่น้อง มื้อนี้พาอ้ายขี้ฝุ่นสวดมาฉีดวัคซีนป้องกันโควิด สวัสดีครับ เข็มแรกป้องกันโควิด-19 อ่ะ พกน้ำแดง น้ำแดงครับผม คำแนะนำจากคนที่เพิ่นฉีดมาแล้วพี่น้อง แม่น เพิ่นว่าให้กินน้ำแดงนำ เพิ่นว่าให้กินหลายๆ โอ้ย คิว มาพี่น้อง พาไป ได้คิวที่เท่าไหร่ล่ะ พาไปชมบรรยากาศว่ามื้อนี้สิคึกคื้นปานใด คึกคื้นปานใด วันฉีดวัคซีนโควิด-19 ครับ เข็มแรกครับ ป้องกัน เพิ่นฉีดวัคซีนป้องกันโควิด-19 ไป มาฉีดอยู่วัดแจ้งบ้านนานวล อ้าว พ่อเสี่ยวก็มาฉีด สาวเจยบ่ทันได้ฉีดเด้อค่ะเด้อ ให้อ้ายขี้ฝุ่นสวดฉีดไปก่อน เดี๋ยวสาวเจยสิฉีดเฉพาะกลุ่มผู้มีโรคประจำตัว คนก็หลาย อุ้ย สวัสดีครับ บังสุวิทย์ สวัสดีครับ ให้สัมภาษณ์แหน่ มื้อนี้บ่กระตามาแกล้งครับ เอา มื้อนี้อารมณ์บ่จ่อยพะนะพี่น้อง เบา นี่คือลุงเบียร์เด้อพี่น้องเด้อ สุวิทย์ งานกระตาแกล้งครับ น้ำมาเตรียมพร้อมแล้วเนาะ เขาแนะนำว่า โอ้ย ได้คิวก่อน ได้คิวก่อนบ่าววิทย์ โอ้ย นี่แหละ 200 กว่า 232 มากินก่อนสั่น กับ 171 นั่นแหละ มากินก่อนสั่น ไหน กินน้ำแดงก่อน บ่ได้ ผมเตรียมมา ผมของผมโดยเฉพาะ เออ กินของไผของมันตัวเนาะ หลายคนในเฮือน บ่ ตามกติกาบ่ได้มา เออ คนหลายเนาะ หลาย ขนาดเอา เฮาไปเอาหลังเขายางโดนเท่าไหร่ตัวนี้ คนนี้ เนาะ จังซี่ก็ได้นะ จังซี่ก็ได้นะ กินจ่อยๆ 59 ค่ะ 59 งามไงสับ ใส่ของอีพ่อคิวเท่าใด 127 โอ้ ไวอยู่ มาแต่เช้าพุ้นติเนาะ คนดังเขารอซื้อ กูก็ดังหันกูวัดเลย นะ กูวัดแล้วจริงจัง เอาอีพ่อวัดความดันล่ะ เออ เอา เอา เพราะว่าเขาไล่ตามคิวเขาก็นั่งอยู่หลังเขาอยู่ 60 ค่ะ คิวที่ อ๋อ สอดแขนเข้าไปเขาก็วัด 61 ค่ะ แล้วเขาเอิ้นก็สิบอกเขาว่าวัดแล้ว อ๋อ 62 สวัสดีครับ ครับ โอ้ พ่อใหญ่สุรพล พ่อใหญ่สุรพล สมบัติทองพูน เขาให้กรอกข้อมูลมาว่าจำชื่อบิดามารดาบ่ได้ จำบ่ได้ ปรึกษายายๆ ยังมื้อนี้ จำชื่อเมียได้ก่อนหมู่หา จ้ะ คนบ่ดี คิดได้แต่ชื่อเมีย นะ อาชีพยังหลายอาชีพ จำบ่ได้ เกี่ยวหญ้า มันหลายอาชีพ เกี่ยวหญ้าเลี้ยงควาย อาชีพหลาย เขาให้ลงอาชีพ ลงอีหยัง จักสิลงอาชีพใด ครับ อาชีพล้างจาน มา ไป ไป มาหับยาย ไปหับยายจาเมกามาฉีดวัคซีนคือกัน พุ่นไปเอาบ่อง พุ่นบ่อง พุ่นบ่องเขาชั่งน้ำหนักแหม 170 ไปเลยนะ บ่องเขาชั่งน้ำหนัก เอาบัตรอันนี้ ชั่งน้ำหนัก ใครที่ 173 74 75 มา 170 กว่าล่ะ ยายแล้วก็มาฉีดวัคซีน พกกะตาหมากมานำ 186 187 188 ร้อยเท่าไหร่ 186 87 88 89 90 เออ คิวที่ 375 ถึงคิวบ่าววิทย์ วัดความดันล่ะ โอ้ ยายแล้วก็มาฉีดวัคซีน ยาย 239 240 ตัวเดียวไม่มีหน่อย อย่าติ่งขี้ง อย่าหัวเราะ 238 านบ่ ปกติเราก็ไปเซ็นใบยินยอม เป็นจั่งใดบ่าววิทย์ ตื่นเต้นบ่ บ่ครับ ธรรมดา เอ๊ะ คือเหงื่อแตก มันฮ้อน เอ๊ะ คิวบ่าววิทย์ คุณสมคิด มงคลเพชรค่ะ วัดพนมช้าง คุณสมคิด มงคลเพชรค่ะ วัดพนมช้าง คุณสมบัติ โพวันค่ะ คุณสมบัติ โพวันค่ะ สบายสบายครับพี่น้อง แล้วแล้ว ได้ใบรับประกันเข็มแรก เรียบร้อย ผ่าน ไป ส่ำนี้แล้วครับพี่น้อง กลับบ้านแล้ว บ่ทันได้ไปไสเด้อค่ะเด้อ พักผ่อนอีกก่อน พักผ่อนอีกก่อน จักสองสามมื้อ สวัสดีค่ะ เห็ดเซาออกยังครับ เห็ดน่ะนะ ครับผม โอ้ย ออกแล้ว ยังออกอยู่ บ่ ออกอยู่ในกระซ้าตลาด ขอโทษเด้อค่ะเด้อ เว้าหยอกเว้าเล่น เอฟซีครับ เอฟซี เนาะ ขอบคุณหลายๆ ค่ะ ครับผม ฮะ มันห่างๆ แหม มันสิไวแล้ว มันไวแล้ว อ๋อ ไปมื้อวานมื้อสุดท้ายกะ พอดีพาบ่าววิทย์มาฉีดวัคซีน ครับ ก็เลยงดค่ะ ช่วงสุดท้าย อ้าว ยายใหญ่ เอ้า เอ้า ยายใหญ่มาเฮ็ดหยัง อ้าว ย่านได้ลื่นเลยนี่ ยายใหญ่มาหยัง มาหยัง โอ้ย พอดีคิวต่อกันครับ สุดท้ายต่อกันกับยายเลิศ นะ โอ้ พอดีเอายายเลิศ สู้ๆ กลับนำ เอ้า คือบ่สลับกัน ถ่ายรูปให้เฮาหน่อยเด้อ สลับกันกับไผ สลับกันกับตาพล สลับเลย บ่มีคนเบิ่งยายเด้ สลับ เจ้าฉีดทีหลัง ตาพลฉีดมื้อนี้ เขาบ่ให้ฉีดพร้อมกัน เอ้า มันจะทำงานนะ เอา มามื้อเดียว สู้ ๆ สู้ๆ แจ๋วๆ ฉีดยัง โอ้ย เห็นหน้าเลยก็ยกมือเลย เห็นหน้าเลยก็ยกมือเลย ฉีดยัง ฉีดแล้วจ้า สู้จังซี่ บ่แม่นสู้จังซี่ โอ้ ยายๆ ฉีดยัง เรียบร้อย รอนั่งพัก คุณสมศรีฉีดยังคะ ฉีดแล้วค่ะ ก็นั่งพักครึ่งชั่วโมง ครึ่งชั่วโมงแล้วก็สิได้ใบรับรองว่าฉีดแล้ว นั่งรออีกสักพักหนึ่ง เจ็บบ่ บ่ นะ บ่เจ็บ ม่วนดี เออ เดี๋ยวสิได้พ้อเข็มใหญ่อีก มื้อแลง สั่งเว้ย เว้าหยอกจ้ะ โอ้ย ก็เข็มหน่อยๆ หนึ่ง ได้แล้ว คุณจินตนา มิ่งขวัญค่ะ ได้แล้วเข็มหนึ่ง เข็มสองไปเอาอยู่เฮือน เออ คุณลำไย เผ่ามงคลค่ะ คุณกัญจนา เกตแก้วค่ะ จ้า เข็มสองก็ไปเอาที่บ้านนะคะ